హాయ్ అండి, వెల్కమ్ బ్యాక్ టు విహార్ యాత్రికుడు ఛానల్. మీరు మొదటిసారిగా మన ఛానల్ని విజిట్ చేసినట్లయితే ప్లీజ్ సపోర్ట్ చేయండి. సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. పక్కన ఉన్న బెల్ బటన్ క్లిక్ చేయండి. మరిన్ని లేటెస్ట్ వీడియోస్ కోసం నోటిఫికేషన్ ఎనేబుల్ చేసుకోండి. గుడిసె వెళ్ళేటప్పుడు ఫుడ్, వాటరు పక్క క్యారీ చేయాలండి, లేదంటే చాలా ప్రాబ్లం అవుతుంది. ఎందుకంటే పైన దొరకవు. మేము అమృతధార వాటర్ ఫాల్స్ నుంచి మారేడుమిల్లికి బయలుదేరామండి. రోడ్డుకి రెండు వైపులా పచ్చగా అయితే చాలా బాగున్నాయి. చల్లని గాలులు చాలా బాగుంది. ఇది మనము 2 వీలర్ కానీ 4 వీలర్ మీద అయితే ఎంజాయ్ చేయొచ్చు. మనకి బస్ సర్వీసెస్ కూడా అవైలబిలిటీ అయితే ఉన్నాయని చెప్పాం కదా, బస్సులు అయితే వెళ్తాయి. మేము అలానే ఎదురుకి వచ్చిన తర్వాత అక్కడ షూటింగ్ నడుస్తుందని చెప్పారు. అక్కడ వెళ్ళి చూసేసరికి మేము ఏరే షూటింగ్ అనేసి అనుకున్నాము. మేము షూటింగ్ పర్సన్స్ని ఎంక్వైరీ చేస్తే పుష్ప 2 షూటింగ్ అని చెప్పారు. మేము వెళ్ళేసరికి ప్యాకప్ చేస్తారు ఆల్రెడీ. మేము మారేడుమిల్లికి చేరుకోవడానికి 7 o'clock అయ్యింది. మేము ½ అవర్ అయితే రెస్ట్ తీసుకున్నాము. అక్కడ నుంచి గుడిసె వెళ్ళడానికి ప్లాన్ చేసుకున్నాము. గుడిసె వెళ్ళడానికి అయితే అక్కడ రిస్ట్రిక్టెడ్ ఏరియా అని చెప్పారు. అయినా సరే రిస్క్ తీసుకుని వెళ్ళాము. గుడిసె లొకేషన్ వచ్చేసి మారేడుమిల్లికి 40 kilometers దూరంలో ఉంటుందండి. మేము నైట్లోనే జర్నీ చేసుకుని వెళ్ళాము. మొత్తం అంతా ఫారెస్ట్ ఉంది. ఎవరు కూడా రిస్క్ చేయొద్దు. గుడిసి వెళ్ళాలంటే మారేడుమిల్లి నుంచి 4 o'clock బయలుదేరాలి. అప్పుడు లైటింగ్ ఉన్న టైంలోనే మనం వెళ్ళగలుగుతాము. లేదంటే ఇట్లా ఫారెస్ట్లో నైట్ జర్నీ చాలా కష్టం. మేము అక్కడ వేరే ఊరికి రీచ్ అయిన తర్వాత అక్కడ ఇట్లాగా రిస్ట్రిక్టెడ్ బోర్డు అయితే కనిపించింది. ఇక్కడ నుండి మనకి గుడిసె 15 kilometers ఎంత ఉంటుందండి. మొత్తం ఘాట్ రోడ్ ఉంటుంది. మేము గుడిసెకి రీచ్ అవడానికి నైట్ 11:30 అయితే టైం అయింది. అక్కడ లైటింగ్ చిన్నగా కనిపిస్తుంది కదా, అది వరుసలో ఉన్న లైటింగ్. అది పైనుంచి మనకి క్లియర్గా కనిపిస్తుంది. పైన అయితే ఎవరు లేరండి, ఓన్లీ మేమిద్దరమే ఉన్నాము. మేము టెంట్ తీసుకుని ఇంకా క్యాంపింగ్ అయితే స్టార్ట్ చేసుకున్నాము. క్యాంపింగ్ వేసుకోవడానికి మాకు ఒక 5 minutes అయితే టైం పట్టింది. క్యాంపింగ్ వేసుకున్న తర్వాత పక్కన కట్టెలు అవన్నీ ఎత్తుక్కున్నామండి. ఎందుకంటే కింద నుంచి అయితే మేము కట్టెలు తీసుకెళ్ళలేదు ఫైర్ వేసుకోవడానికి. మ్యాక్సిమం అక్కడైతే మనకు కట్టెలు దొరకవు. క్యాంపింగ్ వేసుకోవాలంటే మీరు కింద నుంచే కట్టెలు అయితే పైకి తీసుకుని వెళ్ళాల్సి ఉంటుంది. మనమైతే ఫైర్ క్యాంపింగ్ అయితే వేసుకున్నాము. ఇంకా జర్నీ అయితే ఎలా అయ్యింది, మాకు మారేడుమిల్లి నుంచి గుడిసెకి ఎలా వచ్చాము, ఎన్ని ప్రాబ్లమ్స్ ఫేస్ చేసామన్నది ఇప్పుడు క్లియర్గా నేను మీకు చెప్తానండి. గుడిసెకి రావాలంటే ప్రాపర్ ఇన్ఫర్మేషన్ తీసుకుని రావాలి. ఎందుకంటే ఇప్పుడు రిస్ట్రిక్టెడ్ ఏరియా చేశారు దాన్ని. ఎప్పుడు ఓపెన్ చేస్తారో కూడా ఎవరికి తెలియదు. సో అక్కడ లోకల్లో ఉన్న పర్సన్స్ని మనం ప్రాపర్ ఇన్ఫర్మేషన్ తీసుకుని వస్తే చాలా మంచిదండి. మనకి మారేడుమిల్లి నుండి గుడిసె 40 kilometers అయితే ఉంటుంది. 40 kilometersలోని ఒక 15 kilometers టోటల్గా ఘాట్ రోడ్ అయితే ఉంటుంది. చాలా అడ్వెంచరస్ జర్నీ అది. వర్షాకాలంలో అయితే రావడం మంచిది కాదు, మ్యాక్సిమం అయితే అవాయిడ్ చేయడం మంచిది. అది గుడిసి రావాలంటే లైట్ ఉన్నప్పుడే మనం రావాలండి. అంటే అరౌండ్ 3 o'clock మూవ్ అయ్యి మనం పైకి వస్తే ఎగ్జాక్ట్గా లైట్ ఉన్న టైంలోనైతే రీచ్ అవుతాము. మేమైతే ఆల్రెడీ చెప్పుకున్నట్లు 7:30కి మేము మూవ్ అయ్యాము అక్కడ నుండి. మొత్తం ఫారెస్ట్లోనే జర్నీ అండి అది. మేము బైక్ మీద అయితే జర్నీ చేసుకుంటూ వచ్చాము. బైక్ ఆల్మోస్ట్ 4-5 times అయితే కింద పడిపోయింది. చాలా అసలు కష్టాలు పడ్డామండి పైకి రావడానికి. వాటర్ బాటిల్ పగిలిపోయినాయి. జస్ట్ ఒక 5 లీటర్ వాటర్ బాటిల్తో వస్తే పైకి వచ్చేసరికి మాకు దగ్గర ఓన్లీ 1 లీటర్ వాటర్ అయితే ఉంది. మేము నైట్ జర్నీ చేసి వచ్చాం కాబట్టి మధ్య మధ్యలో అయితే చాలా పెద్ద పెద్ద పాములు మాకు బండిలోకి అయితే వచ్చేస్తున్నాయండి. సో చూసుకుంటూ జాగ్రత్తగా డ్రైవ్ చేసుకుంటూ రావాల్సి ఉంటుంది. మీరు వేరే యూట్యూబ్లో వీడియోలు చూసుకుని యాక్టివా బైకుల మీద, చిన్న చిన్న బైకుల మీద వచ్చేద్దాం అంటే ఇక్కడ అస్సలు పాసిబిలిటీ కాదండి. వెహికల్ మంచి పికప్లో ఉండి డ్రైవింగ్ స్కిల్స్ మంచిగా ఉంటాయి అయితే మీరు రావచ్చు, ప్రాబ్లం అయితే ఏం లేదు. లేకపోతే కింద బొలెరోస్ అయితే అవైలబిలిటీ అయితే ఉంటాయండి. మీరు బొలెరోస్ అయితే మాట్లాడుకుని రావచ్చు. బొలెరో కాస్ట్ వచ్చేసి పర్ పర్సన్కి 2000 rupees అయితే తీసుకుంటారు. పైన క్యాంపింగ్ వాళ్ళే వేస్తారు, ఫుడ్ కూడా వాళ్ళే ప్రొవైడ్ చేస్తారు. సో అదే మంచి ఆప్షన్. ఇక్కడ వింటర్లో నెక్స్ట్ సమ్మర్లో రావడం అయితే మంచి ఆప్షన్ అండి. ఎందుకంటే మనకు వర్షాకాలంలో వస్తే వెహికల్ మూవ్మెంట్ అస్సలు జరగదు. ఇక్కడ వెహికల్స్ కూడా కిందకి స్లిప్ అయిపోయేది ప్రమాదం అయితే చాలా ఉంది. మామూలుగా టైంలోనే మేము మా వెహికల్
3-4 టైమ్స్ అయితే కింద పడిపోయాము. చాలా ఇబ్బందులు అయితే పడ్డాము. ఆల్మోస్ట్ కాళ్ళకు కూడా దెబ్బలు తగిలినాయి మాకు. ఏంటంటే నైట్ చీకటి కాబట్టి మేము చూపించలేకపోతున్నాము. నైట్ అరౌండ్ 12:30, 1 o'clock అయితే స్కై వ్యూ ఇలా ఉందండి. మేము పైకి వచ్చిన తర్వాత మొత్తం కింద పడ్డ కష్టాలన్నీ మర్చిపోయాము. మేఘాలు కూడా మనకి తాకుతా వెళ్తూ ఉంటాయి. ఇక్కడ చాలా బాగుంటుంది. మనకి ఎర్లీ మార్నింగ్ సన్ రైజ్ అయితే చాలా బాగుంటుందని చెప్పారు కింద మనకి. మార్నింగ్ మనం సన్ రైజ్ ఎలా ఉంటుందో చూద్దాం పదండి. మేము మార్నింగ్ నిద్రలేచి చూసేసరికి వాతావరణం మొత్తం ఇలా ఉంది. అసలు ఒక్క మనిషి కూడా ఎవ్వరూ లేరు ఇక్కడ. మేఘాలు మొత్తం అన్నీ కమ్ముకుని ఉన్నాయి, దట్టమైన పొగమంచు. నైట్ క్యాంపింగ్ వేసుకోవాలి అనుకుంటే ఇక్కడ మనకి జాకెట్స్ ఉండాలి, బ్లాంకెట్స్ తెచ్చుకోవాలి. మేఘాలు మొత్తం అన్నీ కమ్ముకుని ఉంటాయి కాబట్టి మనకి చాలా చలిగా అనిపిస్తుంది. ఇప్పుడు మార్నింగ్ 6:30 అయిందండి. ఇప్పుడు వ్యాలీ ఆఫ్ ది వ్యూ ఏదైతే పాయింట్ ఉందో వెళ్దాం ఒకసారి. సన్ రైజ్ వ్యూ చూడడానికి అయితే పాసిబిలిటీ లేదు, ఎందుకంటే ఇప్పుడు వరకు కూడా చూడండి ఒక్కసారి మొత్తం మేఘాలతో కమ్ముకుని ఉంది. ఇక్కడ ఎదురు మనకి ఒక 10 meters అయిన తర్వాత ఎదురేం కనిపించట్లేదు. అయినా సరే ఒకసారి వెళ్ళి చూద్దాం. ఇక్కడ పుష్ప సినిమా తీశారు కదా, అందులో ఉన్న ఘాట్ రోడ్ ఏదైతే ఉందో ఇక్కడ షూట్ జరిగింది. ఆ పాయింట్ కూడా చూపిస్తాం పదండి. మేఘాలు దట్టంగా కమ్ముకోవడం వల్ల అయితే మేము చూపించడానికి చాలా ట్రై చేసాము, కానీ పాసిబిలిటీ అయితే అవ్వట్లేదు. ఇక్కడ ఆ కింద కనిపించే ఊరే గుడిసండి. అక్కడ మనకి మ్యాక్సిమం అయితే ఒక 10 ఇళ్ళు వరకు ఉండొచ్చు. పుష్ప మూవీ స్టార్టింగ్లో లారీస్ అయితే మూవ్ అయితే కదండి ఘాట్ రోడ్లో, అదే ఈ రోడ్స్ కోసం మేము కనిపించడం కోసం ఆల్మోస్ట్ ఆఫ్టర్నూన్ 12:30 వరకు వెయిట్ చేసాము. అయినా వాతావరణం ఇలాగే ఉండేసరికి ఇంకెలానే షూట్ చేసామండి. ఆ పైన కనిపించేది గుడ్స హిల్ టాప్ పాయింట్ అండి, వ్యూ పాయింట్. అది కష్టపడి పైకి ఏదోలాగా వెళ్ళాలి అనుకుని ఇంక బయలుదేరాం పైకి. ఆ టైంలో వాతావరణం మొత్తం ఇలాగా మేఘాలతో అయితే కమ్ముకుని ఉంది. మేఘాలు అయితే మనల్ని తాకుతూ వెళ్తూ ఉంటాయి కొండ మీద మనం ఉండేటప్పుడు. హిల్ టాప్ పాయింట్కి మనం బయలుదేరాము. ఎక్కడం అయితే కొంచెం కష్టంగానే ఉంటుంది. పైకి ఎక్కిన తర్వాత టాప్ పొజిషన్ నుండి చూస్తుంటే చాలా బాగుంటుందండి వాతావరణం. చూడండి పక్కన కొండలు అయితే చాలా క్లియర్గా మంచిగా కనిపిస్తాయి. ఏదో హిమాలయ పర్వతాలకు వచ్చామన్న ఫీలింగ్ అయితే మనకి ఉంటుంది ఇక్కడ. మనం పైకి ఎక్కడానికి నియర్లీ 15 to 20 minutes అయితే టైం పట్టిందండి. ఇంకా అక్కడ అయిన తర్వాత మళ్ళీ రిటర్న్ అయ్యాం మేము, ఎందుకంటే వర్షం వచ్చే వాతావరణం అయితే ఎక్కువగా ఉంది కాబట్టి ఇక త్వరగా మేమైతే కిందికి దిగి వచ్చాం. ఆల్రెడీ మేము కిందికి వచ్చిన తర్వాత చినుకులు అయితే స్టార్ట్ అయినాయి. మార్నింగ్ టైంలో ఇంకొక 2 టూరిస్టులు అయితే వచ్చారు అక్కడికి. వాళ్ళది ఖమ్మము. వాళ్ళు వచ్చి మాకైతే చాలా హెల్ప్ చేశారు, ఎందుకంటే లగేజ్ మాది ఎక్కువ ఉండటం వల్ల వాళ్ళు కూడా మాకు హెల్ప్ చేసి వాళ్ళే క్యారీ చేసుకుని తీసుకుని వచ్చారు. సో మేమైతే చాలా వరకు హ్యాపీగా ఫీల్ అయ్యామండి ఆ టైంలో, ఎందుకంటే మేమిద్దరం ఉండబట్టి చాలా లగేజ్ మోసుకుని వచ్చాం పైకి. ఇదే రోడ్లోనండి, రోడ్స్ చూడండి అసలు ఏ విధంగా ఉన్నాయో. మేము నైట్ టైంలో ఇదే రోడ్డు మీద నుండి వచ్చామండి. చాలా స్ట్రగుల్ అయ్యాము అసలు. ఆ పెయిన్ అయితే అసలు మేము భరించలేంది. అడ్వెంచర్ జర్నీ కన్నా అసలు చాలా ఎక్కువ ఇది. వెహికల్ అయితే స్లిప్ అయిపోతూ ఉంటుంది. సో మంచి పికప్ ఉన్న వెహికల్ అయితే వేసుకుని రావడం అయితే చాలా మంచిదండి. ఈ రోడ్డు కూడా వర్షాలు కొట్టుకుపోయింది. రోడ్లు వేసినా సరే మట్టి రోడ్లే వేస్తారు. మట్టి రోడ్లు కూడా స్లిప్పర్గా ఉంటాయి కాబట్టి చాలా డేంజర్ రోడ్ అనేసి మనం అనుకోవాలి ఇది. సో అది దృష్టిలో పెట్టుకుని మనం మంచి వెహికల్ తీసుకుని వస్తే మనకు ప్రాబ్లం అయితే ఉండదు. మేము ఆల్రెడీ కిందకి వచ్చే టైంలోనే చాలా వర్షం స్టార్ట్ అయింది మిడ్లో ఉండగానే. నేను కిందకి వచ్చిన తర్వాత చాలా హ్యాపీగా ఫీల్ అయ్యాము, ఎందుకంటే అడ్వెంచర్ రోడ్స్ నుంచి కిందకి వచ్చిన తర్వాత మాకు కొంచెం మనసు కుదుట పడింది. మేము వచ్చేటప్పుడు అయితే అసలు పచ్చగా కొండల మీద మబ్బులు, పక్కన సెలయేర్లు చాలా బాగుందండి. మనకి రోడ్ల మీద అక్కడక్కడ పిల్ల కాలువలు అయితే కనిపిస్తాయి. వాటర్ అయితే క్లియర్గా ఉంటుంది, చాలా బాగుంటుంది. ఒక్కసారైనా మీరు విజిట్ చేయండి, చాలా బాగుంటుంది. నేను నైట్
అడవుల్లో మేము జర్నీ చేసామని చెప్పాం కదండి, ఇదేనండి మొత్తం ఫారెస్ట్ ఇది. ఈ రోడ్లో మేము నిన్న నైట్ మొత్తం అంతా జర్నీ చేసాము. నైట్ టైంలో అయితే పాములు చాలా కనిపించినాయి మాకైతే. సో కొంచెం భయం అనిపించింది, కానీ ఫైనల్గా అయితే మేము నైటే గుడిసా హిల్ స్టేషన్కి అయితే రీచ్ అయ్యామండి. ఇక్కడ మధ్యలో బ్రిడ్జిలు కూడా మంచిగా బాగుంటుంది, వుడెన్ బ్రిడ్జ్ ఇది. నా వాయిస్ అయితే బాగాలేదండి, ఎందుకంటే హెల్త్ బాగాలేదు. సో ఎవరు ఏమనుకోవద్దు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి ప్లీజ్.